細狗，細狗，𠊎个細狗不見了。 尪牯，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 𠊎係好朋友。一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，節目就愛開始啦！ 細牯，你做麼咧？ 大牯，𠊎个狗，𠊎个狗不見了。 無喎，無喎，無喎。你个狗打毋見？你有狗哦？ 著啊，𠊎有一頭狗。 哈？你做麼會有一頭狗呢？ 𠊎媽媽送分𠊎个。 哦，該你个狗係麼个色个啊？ 就係一頭黃色个狗。 哦，黃色个狗，該生麼个樣呢？ 就有四隻腳。 哦，狗正有四隻腳。 狗有兩隻大耳窟。 哦，該有恁大無？ 恁大，恁大。 哦。 狗吠起來恁大聲哦。 哦，該有幾大聲？ 恁大聲，恁大聲。 哦，該你个狗喊做麼个名？ 狗个名喊做雷公。 無喎，無喎，無喎。啊，𠊎同你作伴去尋狗好無？ 啊，真實係無？你有𢯭手𠊎尋狗哦？ 著啊，該𠊎同你去尋狗。 雷公。 咕咕咕，世界最偉大个英雄，Super Chicken來咧！ 啊！有老鼠，有老鼠！雞超人快快來𢯭手！啊！ 最勇敢个雞超人，定著會完成佢个任務。送你一隻鳥。 喵喵喵！喵，加油！ 老鼠捉到咧！𠊎係兔，毋係老鼠。雷公！ 雷公！ 雷公！ 雷公！雷公！ 你們在找什麼東西呀？ 𠊎兜做該尋狗。 找狗？你們在找誰的狗呢？ 𠊎个狗。 啊，你的狗？小姑，你什麼時候養了一隻狗？ 今日清早，𠊎媽媽送𠊎个。 哦，那狗狗怎麼啦？ 狗打毋見咧。 哈，那我來幫忙一起找狗狗。狗狗長什麼樣子呢？ 狗係一頭黃色个狗。 四隻腳，兩隻大耳窟，名喊做 雷 公。 雷公！ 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 雷公，你在哪裡？ 雷公！雷公！你等然在哪位啊？ 這係毋係你个狗？ 毋係，這毋係𠊎个狗。 哦。 嘿，該這係毋係你个狗呢？ 毋係，這乜毋係𠊎个狗。 哦哦，嘿。 雷公，𠊎个狗，你等然在哪位啊？ 咕咕咕，世界最偉大个英雄，Super Chicken來咧！ 啊！有老鼠，有老鼠！雞超人快快來手！啊！ 最勇敢个雞超人，定著會完成佢个任務。送你一隻鳥。 喵喵喵！ 貓加油！ 你呀，老鼠捉到咧！𠊎係兔，毋係老鼠。喵！救命！救命！ 細姑，你的狗找不到，我的青蛙送給你。嘿，它還會打鼓哦。 多謝你。可是我要我的狗狗。 啊。 細姑，細姑，你个狗打毋見咧，𠊎个細熊送分你，佢還做得陪你揮毛哦。 不要，我不要，我要找我的狗啦。 啊，好啦好啦，莫喎啦。欸，你做去尋一次好咧。啊？ 細姑，你在該望麼个？ 恁靚姐，恁靚姐，你有沒有看到雷公？ 雷公，雷公係麼儕？ 細姑个狗啊。 細姑。細姑个狗。細姑，你麼个時節降一條狗？哦，你偷偷降一條狗，𠊎愛講分媽媽知。 哼，才沒有，係媽媽送分𠊎个。 媽媽，媽媽麼个時節送你一條狗？𠊎準你正毋知啊！ 媽媽盡早送分𠊎个啊！ 做麼个係送分你？𠊎係阿姊，應該係送分𠊎啊！𠊎準你知啊！恁靚姐，同𠊎𢯭手尋狗好無？拜託你啦，拜託啦！ 好啦，該你个狗係生到麼个樣啊？ 就係一頭黃色个狗，有四隻腳，兩隻大耳孔，名喊做雷公。 好啦，好啦，𠊎就同你尋尋啦。哼，做麼个係送分細姑，毋係送分𠊎啦？ 雷公！ 在哪位？ 在哪位？ 恁靚姐，你同𠊎个雷公錯壞忒咧啦！啊哈！ 做麼个啊？ 這就係你个 雷公。 哦。 雞同𠊎講。 哇，這條魚恁靚哦！ 哇，小姑，這魚好漂亮啊！ 係啊。咦，你是米奇姐姐耶！你好，你是我最喜歡的偶像欸。 哦，真的嗎？小姑，我也好喜歡你哦！你是我看過最可愛的細鳥。 最可愛的細鳥？我不是鳥啊。 哈？你不是細鳥？啊，那你就是最漂亮的鵝。 鵝？我不是鵝。 哈？你也不是鵝？啊，那你就是童話故事裡的細鴨姆。 哼，我才不是小鴨子呢。 啊？那你是？ 我是一隻雞，一隻可愛叫細姑个雞。 小姑，小姑，小姑！細黃恬恬企在大路頭，無人惜，無人愛，佢係一條流浪狗。臨暗天烏烏，又枵又無朋友，細黃狗，毋使愁，𠊎會好好摎你愛，照顧你，保護你，毋會再孤栖。細黃狗，頭犁犁，恬恬企在大路頭，無人惜，無人愛，佢係一條流浪狗。臨暗天烏烏，又枵又無朋友，細黃狗，毋使愁，𠊎會好好摎你愛，照顧你，保護你，毋會再孤栖。照顧你，保護你，毋會再孤栖。尪牯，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 𠊎係好朋友。一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，朋友𠊎俚再會啦。感謝收看。